ยังอยู่ที่จังหวัดยโสธรค่ะ ทางจังหวัดยโสธรนะคะ มีการประกาศพร้อมรับมือสังคมสูงวัยโดยสมบูรณ์ มีการชูแคมเปญที่บอกว่าก้มกราบกอดนะคะ เป็นการกระชับรักลดช่องว่างระหว่างวัยค่ะ โดยนายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร ก็ได้เป็นประธานเปิดงานวันผู้สูงอายุแห่งชาติ และก็วันครอบครัวจังหวัดยโสธร ปี 2569 ซึ่งก็มีนางสาวพัทธิออน กาลสุวรรณ พัฒนาสังคมและความมั่นคงของมนุษย์จังหวัดยโสธร พร้อมด้วยหัวหน้าส่วนราชการ และก็ภาคีเครือข่ายภาคประชาชนเข้าร่วม ท่ามกลางบรรยากาศที่อบอุ่น โดยทางผู้ว่าราชการจังหวัดยโสธร เพิ่นก็ได้บรรยายในหัวข้อพิเศษที่ว่า การพัฒนาครอบครัวชุมชนสู่สังคมสูงวัย และก็มีการมอบโล่ผู้สูงอายุดีเด่น รางวัลครอบครัวร่มเย็น และก็ชมรมผู้สูงอายุ พร้อมกับมีการแสดงโปงลางจากโรงเรียนผู้สูงอายุบ้านท้ายแก้ง และก็พิธีรดน้ำขอพร ตามประเพณีสงกรานต์ ท่ามกลางบรรยากาศแห่งความสุขความม่วนซื่นนั่นเองค่ะ